ครับ สวัสดีครับพ่อแม่พี่น้อง FC ทุกๆคนเนาะครับเนาะ ครับ ก็มาตามกันต่อครับ กับหวยลาวพัฒนาประจำงวดวันที่ 10 มิถุนายน พ.ศ. 2569 ครับ สำหรับหวยลาวพัฒนางวดที่แล้วหลุดครับ หลุด ให้วิ่ง 1 หลุดครับ วันนี้ก็มาตามกันต่อเนาะครับ สำหรับหวยลาวพัฒนาประจำงวดวันที่ 10 มิถุนายน พ.ศ. 2569 ครับ ครับ ก็มาเบิ่งกันเลยครับ สำหรับหวยลาวพัฒนาในงวดนี้เนาะครับเนาะ เด่นสามตัวมาหนึ่งตัวเด่น 415 ครับ เด่น 415 เด่นสองตัวมาหนึ่งตัว เด่น 1 กับ 5 ครับ สำหรับเลขวิ่งวันนี้ครับ ยังเป็นเลขวิ่ง 1 คือเก่าอยู่เด้อครับ 1 ยังมาแฮงอยู่ แต่ว่างวดที่แล้วบ่มา แต่ว่างวดนี้ 1 ได้มีอยู่ 13 สูตรครับ จาก 14 สูตร 1 มี 13 สูตรครับ ที่มาแฮง แต่บ่ว่างวดนี้สิมาบ่เนาะครับ สำหรับวันนี้ก็ ส่วนเลขจับคู่เนาะครับเนาะ จับคู่ก็สิมี เขียนผิดครับ 51 61 71 81 91 ครับ 21 57 58 59 50 ครับ สำหรับชุดเด่นนะครับ 71 81 91 ครับ แคปหน้าจอด้วยครับ ครับ สำหรับหวยลาวพัฒนาประจำงวดวันที่ 10 มิถุนายน พ.ศ. 2569 ครับ เด่นสามตัวมาหนึ่งตัว เด่น 4 1 5 ครับ เด่นสองตัวมาหนึ่งตัว เด่น 1 กับ 5 วิ่ง 1 ตัวเดียวครับ ส่วนเลขจับคู่ก็มี 51 61 71 81 91 21 ครับ 57 58 59 50 ครับ สำหรับชุดเด่น ชุดเน้น ชุดฟันธงก็มี 61 71 81 91 ครับ ครับ สำหรับเลขก็เป็นเพียงแค่แนวทางเท่านั้นเด้อครับ มีเข้ามีหลุดเป็นธรรมดาเนาะครับเนาะ มีเข้ามีหลุดเป็นธรรมดา งวดนี้เข้างวดหน้าอาจสิหลุด งวดหน้าเข้างวดนี้อาจสิหลุดเป็นจั่งซี้เนาะครับเนาะ มันบ่แน่นอนนะครับ มันเป็นเพียงแค่การคำนวณคาดเดาเท่านั้นนะครับ มันบ่มีผู้ใดฮู้เนาะครับเนาะ ว่ามันสิออกอีหยังเนาะครับ ก็เฮ็ดไปตามสูตรตามตำราเนาะครับเนาะ ครับ ก็บ่มีหยังหลายครับ ก็ขอฝากให้พ่อแม่พี่น้องเอฟซี ฝากกดไลค์กดแชร์ให้ทางช่องสินพารวยนำเด้อครับ เพื่อเป็นกำลังแรงใจเนาะครับเนาะ หรือว่าเพื่อเป็นการสร้างรายได้ให้กับทางช่องสินพารวยเนาะครับ ทางช่องก็บ่ได้ต้องการหยังครับ ขอให้กดไลค์กดแชร์แล้วก็เบิ่งคลิปให้จบ บ่ข้ามโฆษณาเท่านั้นนะครับ ก็ขอขอบพระคุณหลายๆ เนาะครับเนาะ ครับ สำหรับคลิปนี้ก็มีเพียงส่ำนี้ครับ ขออวยพรให้พ่อแม่พี่น้องเอฟซี ทางช่องสินพารวยทุกๆ คนจงโชคดีเด้อครับ สวัสดีครับ